喺呢个乱世，拳头冇力量系生存唔到嘅。曾经打遍天下，由我哋两只就拍住上，一齐打江山。你系我大佬，你一世都系我大佬。如今反目成仇，系咪冇人服我啊？我之最有资格做老大啊！上海三大亨，威名利，威道义，威野心，走向不归路。而家成个上海可以讲话俾我控制晒。 山哥，投降啦！台庆剧《枭雄》，听晚9:30。